โคกโขม อำเภอพังโคน จังหวัดสกลนครนะคะ อะไรเป๊ะบัดนี้นะ ยูทูบเบอร์ค่ะ ยูทูบค่ะ ผักหยังนี่ ผักปังเด้อพี่น้อง มัดละ 10 บาท ผักปัง ผักปัง 50 บาท โอ้ ก็มีเด้อพี่น้อง โอ้ เหมาแล้วบ่แม่เจ้า สุดยอด สุดยอด ปลาซิวน้อยก็มี กุ้งเต้นก็มี เต้น กบ อึ่ง เขียด อาหารตามฤดูกาลเด้อพี่น้องเด้อ ตัวปลา มีปลาลดปลาหลาด ตัว เอาให้เพิ่นโลดเป๊ะ เพิ่นจะเบิด จัดเลย เนื้อวัวเด้อพี่น้อง เขียดแห้งก็มี เขียดแห้ง เขียดแห้ง โอ้ บ่สดบ่ต่อยกัน เขียดแห้งจ้า เขียดจะมีอาหารตามฤดูกาลเด้อจ้าเด้อ ตัวใหญ่ กะปู กะปูนึ่งบัดนี้ ปูนึ่งเด้อพี่น้อง สุดยอดเลยคุณ เจ๊ใหญ่ใจดีเหมาหมดเลยทุกคน 500 กว่าบาทนะคะ ต่อเด้อพี่น้องเด้อ เพิ่นเหมาไปเบิดแล้วจ้า ขายดีจริงๆ คนผ่านจังหวัดสกลนครนะคะ คนกำลังคึกคักเลย เออ กินต้านมะเร็งนะนี่ ต้านองุ่นจ้ะล่ะ สรรพคุณของเขาจากสวนนะคะ เรื่องกล้วย เรื่องกล้วยก็มีเด้อจ้ะเด้อ ตลาดนัดคลองถมนะจ๊ะ ข่าเด้อ ผู้ใดบ่มีข่ามาเอาเด้อ ถ้าอยากเป็นคนมีค่ามาเอานะคะ 10 บาทเองนะคะ เนื้อรักจะมีมัดกำละ 5 บาท หรือว่าผักอีตู่นะคะ ตู่ คุณตู่นะคะ ไม่ใช่อีนะคะ คุณตู่ค่ะ คนกำลังคึกคักเลยพี่น้อง ตลาดนัดนะคะ อาหารเยอะแยะมากมาย มื้อนี้สิมารีวิวอาหารให้พี่ๆ ชมอีกแล้วนะคะ มีค่า มีค่า อยู่นี่ก็มีค่าคือกันเด้อ เป็นคนมีค่า 20 บาท มะขั่วปีก็มีเด้อพี่น้องเด้อ กำละ 10 บาท 10 บาทจ้า ถั่วปี ถั่วปี โอ้ หนูนาก็มี คุณหนูก็มีนะคะ 100 บาทเอง ตัวใหญ่มาก หนูหยังนี่ บ่แม่นหนูพุกบ่ หนูพุกเนาะ หนูพุกเด้อพี่น้องเด้อ ตัวละ 100 120 120 ตัวบักใหญ่ๆ เลย ตัวละ 100 ก็มีนะคะ หนูพุก หนูพุก คุณหนูนะคะ ปลาเยอะเลย ปลา ปลานะคะ ตามฤดูกาล สะออนเนาะ ปลาเนาะเบ๊ะ ถุงละเท่าใดนี่เบ๊ะ ปลาเนี่ย เบ๊ะ ปลานี่ถุงเท่าใดนี่ ถุงละ 50 บาท โอ้ จุกๆ เลย เบ๊ะ คั่วให้เรียบร้อยเนาะ ก็มีเด้อพี่น้องเด้อ ผู้ใดอยากปากแปรไปกินกบเด้อ กบๆ จ้า นะคะ กบๆ เห็ด เห็ด เห็ดจ้ะพี่น้อง จานละ 50 บาทบ่เบ๊ะ 100 บ่ เห็ดหยังเบ๊ะ โอ้ เห็ดรวมเนาะ สารพัดเห็ดสรุป เห็ดเด้อพี่น้องเด้อ จานละ 100 เด้อ สารพัดเห็ดจ้า 100 อันนั้น 50 บ่ 100 150 ก็มีนะคะ กบก็มีเด้อพี่น้องเด้อ ปิ้งกบจุกๆ นะคะ จุกๆ เลย ปิ้งกบใหม่ๆ กินกับตำบักถั่วได้การเลย เหมือนเรียบร้อย ปลาขาวก็มีจ้า แซ่บๆ เลย กินกับตำบักถั่วเนาะ เมื่อเวฟหน่อยหนึ่งก็จวดเลย เบ๊ะปิ้งให้เรียบร้อยนะคะพี่น้อง จวดๆ เลย ปิ้งปลาอย่าง จวดๆ เลย จวดจวด ไก่ ไก่จ้า ไก่น้ำปลา แพ็คสดๆ ใหม่ๆ เด้อพี่น้องเด้อ อ้าปากจ้องๆ เลย สดนะคะ สดมากเลย รู้ว่าสดแค่ไหน อ้าปากจ้องๆ เลย หอยอ้าเด้อ หอยอ้า หอยแมลงภู่ก็มี ไข่ ไข่นึ่ง โอ้ สวยมากเลย ไข่ลูก ไข่ลูก ไข่ลูกไม้ละ 20 บาทจ้ะ คึกคักนะคะ ตลาดนัดโพธิ์โป่ง อำเภอคูคต จังหวัดสกลนครนะคะพี่น้อง คนกำลังเยอะแยะมากมาย อาหารการกินเยอะมาก ได้แล้วพี่น้อง รวงไข่ รวงไข่จุกๆ เลยนะคะ รวงไข่ไก่นะคะ ไก่สดมากเลยจ้า รวงไข่ รวงไข่นะคะ เราสิเอาไปผัด ไก่บ้าน ไก่เหนียว ไก่ผัดบ่ อันนี้ไก่หยัง ไก่สิ ไก่บ้าน ไก่เหนียว ตัวละ 80 ตัวละ 150 ตัวละ 160 เด้อพี่น้องเด้อ ไข่ไก่จ้า ขนมกินเล่นก็มีเด้อจ้าเด้อ ปอเปี๊ยะน้อยค่ะ ปอเปี๊ยะ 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 ส้มเด้อจ้าเด้อ 15 ห่อ 100 นะคะ ห่อหมกละ 20 บาท ส้มเนื้องัวได้นี่เนาะ ตอกแดงนี่เนาะ จุกๆ เลย ห่อใหญ่ๆ เลยพี่น้อง ห่อใหญ่ๆ เลย 15 ห่อ 100 นะคะ สามห่อ 20 ราคาส่งบ่ 15 ห่อเนาะ 100 ส้มเนื้องัวห่อละ 10 บาทนะคะ สามห่อ 20 15 ห่อ 100 นะคะ อาหารกับข้าวเด้อจ้าเด้อ นี่ลาบก้อยนะคะ น้ำตก ต้มก็มี ต้มแซ่บก็มีเด้อจ้าเด้อ ต้มแซ่บ ต้มแซ่บ แซ่บบ่แซ่บเบิ่งแม่ค้าก็ได้ แซ่บเด้อจ้าเด้อ จ้าเด้อ แหนมทอด แหนมทอด แหนมทอดไส้กรอกค่ะ ไส้กรอกหมูนะคะ ชิ้นละ 5 บาท 5 บาทนะคะ ไส้กรอกหมูจ้า อันนี้แหนมเนาะ แหนมหมู ถุงละ 50 บาท ดิบสุกก็มีนะคะ พร้อมทาน ผู้ใดอยากปากแปะกินกบเด้อ กบสดๆ เต้นดุมๆ ดำ ดุมดำ ดุมดำอยู่ กบถุงละ 20 บาท บ่ คุณยายกึ๊บ 40 บาท 40 40 เด้อ กบ กบ เอาหรือเปล่า มาเด้อ มาเด้อ เบเด้อ กบ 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 40 40 กบจ้า เลี้ยงเอาบ่นี่ กบกาด กบธรรมชาติเด้อจ้าเด้อ สีดำเนาะ กบธรรมชาติ เอาไปเบ๊ะ กบถุงละ 40 บาทเบ๊ะ เอาไปต้มปากแปะ ปลา หมูปิ้ง หมูปิ้งนมสดมาดิ หมูปิ้งนมสด เจ้าบ่ได้ขายไส้กรอกบ่นี่ บ่ โอ้ ขายแต่หมูปิ้ง เจ้าใส่ว่าเจ้าสิไปขายอยู่แต่โรงพยาบาล กิน บ่ได้ไปแล้วบ่ ค่อยไปหาเจอ บ่ แฟนเขาชอบกินไส้อั่วที่ปลาปิ้ง เด้อจ้าเด้อพี่น้องเด้อ ยำๆ แซ่บๆ นะคะ แซ่บที่สุดในย่านนี้นะจ๊ะ ยำทุกชนิดนะคะ มีทุกชนิดจ้า ตี๋นเด้อพี่น้องเด้อ 30 บาท ส้มตี๋น ส้มตี๋นเด้อ ส้มตี๋น ส้มตี๋น ตี๋นงัวเด้อ งัวสดเลยเด้ กำลังเห็น อยากรู้ว่าทำยังไงดูนี่เด้อ มีสดๆ เลยนะคะ หางวัวก็มีนะจ๊ะ หางละ 140 บ่เอ้ย หางละ 140 หางละ 100 เนาะ เพิ่นกำลังทำเนี่ยทุกคน ส้ม ส้ม เห็นข่าวว่าใครอยากได้แตงโมนี่เด้อ แตงโม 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 มีทุกไซส์ มีทุกราคานะคะ แตงโมจินตลาแดงมากเลย แตงโม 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 แตงโมนะคะ เห็ดเด้อพี่น้องเด้อ ตระกูลเห็ดมาแล้วนะคะ เห็ดนะคะ เห็ดบด เห็ดขาวนะจ๊ะ จานละ 50 บาท เห็ด เห็ดจ้า จานละ 50 บาทนะคะ เห็ดบดเด้อ พอดีแกงเลย อ่อนๆ เลย พอดีย่าง แซ่บ มะขามป้อม ข้าวเม่า มีทุกอย่างเนาะ มื้อนี้เนาะ ผักขดินก็มีเด้อพี่น้องเด้อ เห็ด เห็ดจ้า เห็ดนางฟ้าก็มี เห็ด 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 ดักแด้ ดักแด้ จานละ 50 บาทเด้อพี่น้อง ดักแด้ ดักแด้ แม่นอยู่บ่แม่ จานละ 50 บาทบ่ 50 บาทจ้าพี่น้อง ดักแด้นะคะ ทอดให้เรียบร้อย เมื่อฮอดอุ่นแล้วก็จวด หอยเชอรี่ก็มี ถุงละ 50 บาท ถุงละ 100 เด้อจ้า หมากสีดาก็มี มะเขือก็มี โอ้ ดักแด้ ดักแด้ คนงามขายเด้อ ลูกสาวเจ้าสวยเนาะเบ๊ะ ได้ลูกสาวได้สวยมาก เห็ด เห็ด เห็ดจ้าเด้อพี่น้องเด้อ หมากส้มหม้อเด้อพี่น้อง ส้มหม้อ ส้มหม้อ คิดฮอดบ้านอยู่บ่ หมากส้มหม้อเด้อจ้าเด้อ หมากส้มหม้อ ส้มหม้อ อู้ เห็ดหยังนั่นเหลืองๆ เหมือนอยู่เมืองนอกเลยเนาะ เหมือนเขาเก็บอยู่เมืองนอกเลยเห็ดอันเนี้ย เห็ดอะไรนะ ดอก เห็ดมันกลู เหมือนอยู่เมืองนอกเลย เหมือนอยู่ฟินแลนด์ เห็ดมันกลูนะคะพี่น้อง เห็ด เห็ด เห็ดจ้า ได้ เห็ดหยังอันนี้ เห็ดไข่ สะออนเนาะ เห็ดจ้า เห็ด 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 โอ้ มื้อนี้มีลูกสาวลูกชายมาขายของช่วยเนาะ ต่อเด้อจ้ะ ต่อเด้อ แมงดาน้อยยังมีอยู่ แมงดา แมงดา แมงแคง แมงดา มีเบิด ปลาเด้อพี่น้อง ปลาจ้า คั่วให้เรียบร้อย สีดำนะคะ 19 บาท สามอย่างเลยนะคะ อันนี้เขาเรียกอะไรเนี่ย ไซมันปะ ไซมัส เว้าก็บ่เป็นนะตอนนี้ ไซมัส ไซมัสนะจ๊ะ ไซมัส ไซมัส ขอลองชิมแม่มดดิ แม่มดเด้อพี่น้อง แม่มด หวานอมเปรี้ยว เออ ใช่ ไซมัส อะไรทุกคน ไซมัส ไซมัส ผลไม้นะคะ ลไม้เนี่ยพี่น้อง ส้มกิโลละ 70 บาท ผลไม้ ผลไม้ องุ่นแม่มด องุ่นไข่ปลา ทุเรียนยังมีอยู่เนาะ องุ่นนะจ๊ะ กิโลละ 50 บาท องุ่น องุ่นค่ะ ข้าวปุ้นข้าวสากก็มีนะพี่น้อง ทุเรียนยังมีอยู่นะจ๊ะ แพ็คละ 490 250 ทุเรียน ทุเรียน ยังมีอยู่เด้อ เห็ดหอมแกงเด้อพี่น้อง เห็ดขาวนะจ๊ะ เห็ดขาวนะคะ เห็ดนางฟ้าบ่ นี่เห็ดขาว เห็ดจ้ะพี่น้อง กองเริ่มเลย ตกเด้อพี่น้อง น้ำตกนะคะ น้ำตกหมูนะจ๊ะ น้ำตกหมู ร้านเก่าเจ้าเดิม เพิ่มเติมคือความอร่อยนะคะ ชุดละ 30 บาทจ้า น้ำตก น้ำตกนะคะ 30 บ่ ทำไมไล่จัง โอ้ ปลาเองเนาะ จ้ะ ปลาเจ้าเก่าจ้ะ ปลาเจ้าเก่าเจ้าเดิมจ้ะ นี่ยังใหญ่เลยจ้ะ 50 บาท 50 บาท จ้ะ หน่อไม้ไร่นะพี่น้องเด้อ หน่อใหญ่ๆ โตๆ เลย อวบๆ เลย รสใหม่จากภูจ้ะ เอ๊ะ เอาง่วงให้ดิ สดมากเลย สด มะพร้าวหอมๆ เด้อพี่น้องเด้อ มะพร้าวหอม ลูกละ 30 บาท อันนี้วุ้นมะพร้าวนะคะ วุ้นมะพร้าว 10 บาทบ่ 10 บาท วุ้นมะพร้าว สินค้าโอท็อป งานจักสาน งานฝีมือนะคะทุกคน น่ารักมากเลย กระติบข้าวมีแต่อันสวยๆ เลย งามขนาด กระติบข้าวเด้อพี่น้อง กระติบข้าว มือ ประณีตมากนะนี่ โอ้ ครกตำมากก็มี ไก่เด้อจ้า น่ารักมาก ไก่ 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 ไก่กับเป็ด เป็ดน้อย กับ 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 เป็ดกับไก่ สดๆ ใหม่ๆ เลย เรียกมาแตงกวานะคะ หวานเจี๊ยบ แตง แตง ตั๊กแตนทอดก็มีนะพี่น้อง ตั๊กแตนทอด จิ้งหรีดทอด ดักแด้ทอด จิ้งหรีดใหญ่ กุ้งทอด ขนมปิ้งโบราณเด้อพี่น้อง ขนมปิ้งโบราณ ใหม่ๆ ร้อนๆ เลยนะจ๊ะ มีเผือก มีถั่ว มีมันม่วง มีกล้วยนะคะ เด้อพี่น้องเด้อ ผัดไทย ผัดไทย ผัดไทยร้อนๆ จ้า ร้อนสู้กับอากาศเลยนะคะ ผัดไทย ผัดไทย ปลาหมึกเด้อพี่น้อง ปลาหมึกปิ้ง หอยปิ้งเด้อค่ะเด้อ ไข่ปลาหมึก จุกๆ เลยนะคะ ไม้ละ 10 บาท 10 บาทจ้า น้ำจิ้มรสเด็ดนะคะ จากแม่ค้าคนสวยนะคะ ปิ้งย่างนะจ๊ะ ปิ้งย่าง ปิ้งย่าง ปิ้งย่างจ้า ผลไม้ ธิดา หมากแอปเปิ้ล เงาะโรงเรียน องุ่นไข่ปลานะคะ ทอดมันปลาเนี่ยพี่น้อง ทอดมันปลาเริ่มต้น 50 บาท ขนมกล้วยก็มีนะจ๊ะเด้อ ขนมกล้วย ข้าวมันไก่กรอบ ข้าวมันไก่นึ่ง มีเบิดทุกอย่าง ขนมหวานเด้อพี่น้อง ขนมกินเล่น สวยมาก มีทุกสีเด้อ ร้อนๆ นะคะ โตเกียวเลย ได้ปรับ ร้อนๆ เลยนะจ๊ะ เอากินละ 10 บาท คนงามน้อยขายนะคะ โตเกียว โตเกียว น้ำผลไม้จ้า ซามาริ ผลไม้สด ซามาริบอก จ้า หอยก็มีจ้า เขียดเด้อ เขียดแห้งเด้อ เขียดแห้ง ขอบคุณที่รับชมค่ะ ฝากช่องรจนาพาเลาะด้วยนะคะ ฝากกดไลค์ กดแชร์ กดซับให้น้องด้วยเด้อ หนึ่งไลค์ หนึ่งแชร์ของท่านคือหนึ่งกำลังใจของน้องค่ะ บ๊ายบาย เจอกันใหม่คลิปหน้าและคลิปต่อไปจ้า Thank you.